자, 눈 감고, 그치? 오늘도 저에게 별풍선 써주신 팬클럽 여러분께 감사드리고 추천해주신 시청자 여러분께 감사드립니다. 더불어 알크라 만들어 잡으시는 니걸 장작구이를 바칩니다. 아멘. 야무지게 먹어야지! 야무지게 먹자. 그래. 잘 먹겠습니다. 잘 먹겠습니다. 근데 이거 밥 아니야, 안주야? 맞지? 밥 아니야? 왜? 나 배고픈데? 아, 그거 아까 내가 고기 먹랬잖아. 투표 한번 해볼까? 무슨 투표? 누가 더 아까운지? 야, 이거 네 방송이잖아. 아니, 내 방송 그래 아무리 그래도 정말 그냥 사람들의 의견이 궁금하지 않아? 그러니까 네. 정말 진짜 딱. 근데 솔직히 얘기하면 네가 더 아까워. 왜 그래 갑자기? 나 맨날 얘기하잖아. 근데 얘 그거 닮지 않았어? 이현우? 야, 그만해. 이현우 닮지 않았어? 이현우? 이현우 닮았지? 내가 아 맞아, 신동훈 존나 닮았어. 신동훈 내가 얘 처음 만났을 때 신동훈 닮았다고 막 그랬어. 사귄 지 얼마나 됐어요? 우리 얼마나 됐어요? 자, 오늘 며칠인지 동시에 잠깐만. 동시에? 응? 잠깐만. 생각 다 했어? 오케이. 하나 둘 셋 136! 137일! 허! 너 틀리기만 해봐. 아니야? 아니야 잠깐만, 아니 7일인데? 136. 7. 나 무서워. 야! 7일이잖아. 죽을래? 하루 어디다 빼먹었어. 12시 지났나? 안 지났어. 아직 8시밖에 안 돼서 무슨 12시간이나. 거봐, 7일이잖아. 나 순간 나 틀린 줄 알았잖아. 이 새끼 틀렸어요. 이 새끼가 틀렸어요. 아. 누가 또 6개님 초콜릿 5개 감사합니다. 닉네임을 제대로 말하라고. 야, 이거 맵다. 코에 탁 싹. 다시 이름 제대로 읽어. 돼지 토끼님 초콜릿 10개 5개 감사합니다. 그렇지. 우리 고딩 커플인가봐. 우리 고딩 커플처럼 보이나봐. 왜? 맨날 그냥 그렇게 물어보길래. 누가? 고딩 커플임? 이러잖아. 2시간 정도만 제가 음. 내 방송 되게 오래 보내거든? 근데 애가 개싸가지가 없어. 존나 안티인데 되게 오래 보내야. 우리 뾰로롱 꼬마님 별풍선 한 개 팬가입 감사합니다. 아, 너무 맛있다. 애구 좋을 때다. 그죠? 좋을 때죠. 우리 한참 좋을 때인데. 어제 1000일이래. 와, 누구? 넌 내 거야. 아 진짜? 이제 헤어질 때 됐네. 사귀는 거 인증 좀 못 믿겠음. 여기서 근데 뽀뽀하거나 그런 거 하면 안 되죠. 근데 내가 알기로 안 되는 걸로 알고 있거든. 우리 이거 보면 되잖아. 맞아, 이거 보면 되잖아. 반지 누가 사줘? 우리 이거 가서 만든 거예요, 직접 저희가. 이거 근데 이거는 얘가 만들어준 거고, 이거는 내가 만든 거. 근데 이거 근데 보이나? 내가 좀 병신같이 만들어가지고. 안 보이네. 아, 왜 써있어? 이거 우리가 만든 거야, 가서. Ride or die. Ride or die. 아무리 봐도 남매 같아. 왜 우리 안 닮았는데? 닮았냐, 우리? 뭐가 닮아? 그래. 내가 훨씬 이쁜데. 뭐라고? 남자 몇 살이십니까? 여기는 그 사람들이 계속 새로 들어오니까 똑같은 질문 또 와. 몇 살인지 맞춰봐요. 몇 살 같아 보여요? 아까 들은 사람들 말고 처음 들어오시는 분들 몇 살인지 맞춰봐요. 야! 아니, 30이 나왔어. 어떡해. 와, 진짜. 내 나이 아래로는 절대 안 나오네. 근데 너 되게 늙어 보이긴 해. 뭐가 늙어 보여. 짠. 왕주님은 실제 별명이 왕주예요. 네. 원래 왕주예요.
이거 재채기 할 때 옆에 있는 사람이 이렇게 재채기 하려고 그럴 때 막 이렇게 옆에서 막 이렇게 하면은 재채기 되게 시원하게 안 되거든. 그리고 공준대님 별풍선 한개 팬가입 맞아, 오늘 감사합니다. TV 보고 실망. 와, 저것 때문에 진짜 속상해. 맞아, 진짜 그거를 정말 오랫동안 찍었거든, 진짜로. 우리 꽃여원이 별풍선 한개 팬가입 감사합니다. 나 평소 별풍선 진짜 안 터지는데 너 있어서 그런가 봐. 되게 많이 터져. 왜? 몰라. 나 진짜 안 터지거든 요즘. 장난 완전 적자인데. 게스트 얼굴이 엉망이네. 너 저런 거 보면 기분이 좋아? 아니, 변태인가 봐. 뭐라고? 좋겠냐? 진짜 엄청 안 나오더라고. 어쨌든 우리 그놈 눈물까지 초콜릿 10개 고마. 왜 이렇게 좋아해? 네 얼굴 엉망이라는데 좋아? 욕해줘야지. 욕. 네 얼굴이 더 엉망이에요. 거울 보세요 이래야지. 겉에 대고 엉망이야 이러면서 존나 웃고 있어. 아, 그게 아니라 웃겨. 왜 웃긴지 모르겠는데. 아, 진짜 맛있다. 여기 진짜 맛있는 것 같아. 다리 하나 뜯어. 자, 들어. 그렇지. 아이고, 살 다 빠졌네. 자, 발라줄까? 아, 먹을 수 있어? 너 이런 거 잘 못 발라 먹잖아. 아, 우리 투표하자니까. 그래, 하자. 누가 더 아까운지. 이거 정말 사실대로 해서 내 방이라고 해서 나만 막 찍어주고 그런 거 진짜 말고 정말로 진짜 사실대로. 진짜 솔직히 누가 더 아까운? 이거 상처만 맞을 여신 왕주 그리고 왕주 남친 둘 다 삑 같던데 그거 하나 넣어볼까? 것 같아. 도찐 개찐 이게 더 많이 나오는 거 됐다. 자, 투표 설정했습니다. 시작해주세요. 아코 매워. 외모만 보고 판단해야 되니? 외모만? 그냥 딱 얼굴만. 얼굴 네 성격 모르잖아, 이 사람들은. 난 성격이 매력인데. 맞아. 넌 진짜 얼굴은 별론데 성격이 너무 좋아. 야, 남자 키 몇이? 기밀. 키 몇일 것 같아요? 맞춰보세요, 키. 아, 잠깐만, 이거 서봐, 한번. 안 보인다. 앉아. 어? 다시 앉아. 다시 앉아. 봤으니까. 160은 뭐냐? 172, 174, 170, 169, 173, 170, 169, 172, 140은 개구, 장난친 것 같고, 171, 172. 거의 70, 72 정도. 70, 그 정도네. 180이에요. 안 그래 보이죠? 비율이 존나 구려가지고 얼굴이 존나 커서 그렇게 안 보이는데 사실 180이에요. 멍이야! 아니에요. 사실은 170도 안 돼요. 키 존만해가지고 내가 얘 만날 때 힐을 못 신어. 뭐라고? 그럼 내가 야, 솔직히 니 힐 신어도 내가 크거든? 뭔 개소리. 아, 욕하면 안 되는데. 키가 되게 작아. 키가 되게 작아서 몇이지? 66인가? 아니야, 그분은 좀 커. 66.6? 그 정도 하고 그 정도 하는데 167, 반올림에서. 내가 키가 158인데 힐을 신으면 보통 12cm를 신는단 말이야. 그럼 너보다 크다고 내가. 너 머리 이것 때문에 야, 그래, 머리 때문에. 나도 키 높이 신으면 되거든. 아, 그리고 너 야만 사장이 지금 이거 쓰고 있으면 어떡하냐? 모자가 없어서. 없네. 저거 새 거야, 아까워. 새 거래. 이렇게 부럽지 않은 커플도 있구나. 왜? 우리 친구들 앞에선 되게 막 부러운 커플 아니냐?
맞아. 우리 막 그런 거 뭐라 그러지? 애정인가 치만 그런 걸 뭐라 그러지? 닭살? 응, 닭살. 우리 되게 닭살인데, 그지? 응. 근데 매니저 지금 있는 거야, 없는 거야? 없어. 왜 안 들어와? 몰라, 이 자식들 내가. 군기 한번 잡아야겠어. 둘이 어디서 만났어요? 우리 어디서 만났을까? 하나, 둘, 셋. PC방. PC방에서 내가 한창 롤에 빠졌을 때, 롤 하러 갔을 때 거기 PC방 얘가 알바생이었어. 그래가지고, 그때 이제, 처음 알게 돼서 만나다 보니까, 우리 쳐맞습니다. 별풍선 10개 고맙습니다. 고맙습니다. 영어 잘한다던 그 남친, 맞아. 나 영어 못하는데 네가 계속 잘한다 그래서 부담스러워 죽겠어. 영어 되게 잘하거든? 근데 지가 자꾸 못한다고 막 그러니까, 난 얘 영어 할 때가 너무 멋있어. 그니까, 아니, 잘해. 잘하는데, 어차피 그런 좀 이따 볼게요. 고기 먹고 롤 한 번 해. 나 롤 진짜 잘하는데. 너 못하는 거 없잖아. 맞아, 못하는 게 없지. 둘이 씨름하면 누가 이김? 누가 이겨요? 내가 이기지. 그래도 남잔데. 얘는 성격이 지는 걸 진짜 싫어하는 스타일. 힘싸움을 해도 절대 나한테서 질 생각을 안 하고, 이게 좀 남자가 좀 져주고 이래야 되는데, 내가 얼마나 져줬냐? 네가 지면 졌지. 진 거지, 져준 게 아니라 나한테. 내가 져준 적이 얼마나 많은데. 절대 안 져줘. 절대 안 져주고, 만약에 예를 들어서 얘가 한 번 지고 내가 한 번 졌어. 1대1이잖아? 그런 상황이면 한 번만 더 하지. 지가 이길 때까지 하는 거야. 2대2가 돼. 그럼 또 한 번만 더, 한 번만 더, 한 번만 더. 그래서 자기가 한 번이라도 이길 때, 뭐 4대5건 6대7이건 한 번이라도 이겼을 때 그때 끝내는 거야. 그러니까 성격이. 절대 자기가 진 상태로는 못 끝내는 거야. 내가 언제 그랬다고 봐. 뭘 언제 그래. 왜냐면 성격이 진짜. 처음 만났을 때 왕주가 누군지 알았어? 솔직히 진짜 잘 몰랐어요. 저 외국에서 살다가 한국에 딱 들어와서 PC방 알바하고 있었는데 별풍선 네가 읽어주면 되지. 로렐라이님 별풍선 5개 감사합니다. 그래서 그래, 외국에서 살다 왔는데. 근데 영어를 못한대, 쥐가. 근데 진짜 못해. 거기서 바디랭귀지를 내가 좀 잘해. 뭐래? 아, 얘 얼마 전에도 지 그 외국인 친구한테 전화 와가지고, 외국인 친구랑 전화로 막 영어로 얘기하고, 이 정도면 잘하는 거야. 막 외국 어디요? 어딘지 맞춰봐. 내가 진짜 맞추는 사람 내가 방송에서 얘기한 적 있나? 퀵뷰 내가 준다. 내가 줘도 돼? 맞추는 사람 퀵뷰 내가 줄게. 필리핀, 요. 뉴질랜드, 나활공, 태국, 아프리카, 영국, 참고로 자메이카, 인도. 힌트. 자메이카 나왔으니까 힌트를 자메이카랑 되게 근접해. 나라가. 존댓말. 요. 그래서 아는 사람이 별로 없던데. 안 나오네. 왜? 나올 리가 없어. 어디 갔냐면요. 벨리즈라고 갔다 왔어요, 제가. 벨리즈. 저번에 김병만이 정글의 법칙에서 갔다 온 데였거든요. 근데 정글은 아닌데 왜 정글로 나왔는지 모르겠어.
내가 그때 얘기 들었던 것 중에 되게 충격이었던 게, 우리는 친구들 만나서 막 이렇게 심심하면 친구들 만나서 핸드폰 게임하고 우리 막 노래방 가서 놀고 막 이러잖아. 거기 애들은 만나가지고 나무 타고 올라가서 코코넛 타고 그런 건 아니다. 이건 진짜 코코넛 배고플 때. 존나 웃겨. 그리고 코코넛은 많이 안 먹고 우리는 망고. 망고. 망고가 더 맛있어. 코코넛은 목마를 때 코코넛 따가지고 국물을 마시는 거지. 코코넛물. 왜 거기로 유학 갔나고요? 거기 저희 이모부가 살고 계셔요. 그래가지고 갔다 왔어요. 맛있다. 얼마나 계셨냐고. 저 고등학교 4년 갔다 왔어요. 9학년부터 12학년까지. 거기도 옷 입고 다녀요. 옷 벗고 다녀요. 옷 안 입고 다녀요, 거기. 아, 입고 다녀. 아니, 사람들 믿는다고. 근데 내 친구 중에 이런 애가 있었어. 진짜 셔츠 입기가 너무 싫어가지고 맨날 우통은 벗고 다녀. 그런 애가 있어. 나 무슨 가리고 다니는데. 아, 맛있다. 신발도 신고 다녀요? 신발은 거기 있는 흑인들은 신발 잘 안 신고 다녀요. 진짜? 아니, 신고 다니긴 하는데 안 신고 다니는 애들도 되게 많아. 진짜? 그냥 그래서 걔네들은 발에 굳은 살이 진짜 심하게 맺혀 있어. 잘 익은 복숭아 같아요, 남자분. 왜 먹고 싶게 생겼냐? 뭐라고? 야. 남친 군대 기다릴 거임? 어떡할 거야? 맛있다. 왜 대답을 안 해? 안 기다릴 건가 봐요. 짠. 기다릴 거예요. 오, 기다릴게. 진짜? 몰라. 진짜? 100% 확실하진 않아. 날 믿지 마. 나도 날 못 믿는데. 별풍선. 네가 읽어. 이거 좀 귀엽게 읽어. 많이 썼으니까. 우리 김반희연님 별풍선 77개 팬가입. 고맙습니다. 그리고 한 이거- 번 더, 한 번 더. 응, 한 번, 왜? 더 하면 안 돼? 그니까요. 너는 처음 보겠지만 충격 먹으면 안 돼? 뭐? 그러니까 좀 많은 별풍선 팬가입이 이렇게 좀 큰 숫자로 터지는 팬가입은 내가 해주는 리액션이 따로 있어. 이거 보고 충격 받으면 안 돼? 알았어. 우리 김반희연님 별풍선 77개 팬가입 감사합니다. 나 보지 마. 앞에만 봐. 알았어. 충격 먹으면 안 돼? 고맙습니다. 뭐 하는 거야, 지금? 뭐 한 거냐고. 뭐라고 했어? 말은 뭐라고 했어? 뽀로롱. 뾰로롱? 응. 1 꼴통통님 더하기 1 또 있다. 별풍선 11개 감사합니다. 저거 1 더하기 1이라며. 1 더하기 1은 귀염이. 안 귀여워, 다시. 1 더하기 1은 귀염이.
다시 시킬까? 다시 시킬까? 존댓말 했지. 아, 요? 애들이 특징이, 아니, 내 방송 나오는 애들 왜 이렇게 자꾸 반말을 해? 내가 분명히 방송하기 전에 얘기를 해주거든? 방송에서 존댓말 써! 이러고서 항상 얘기해주는데 애들이 딱 오면은, 흘렸어, 일단. 자, 정신 차려. 지금 정신은 네가 없어 보여. 아, 우리 꽃동동님 별풍선 11개 감사합니다. 우리 아미님 별풍선 200개. 이것도 리액션이 있어요. 이것도? 우리 아미님 별풍선 200개. 너네 쳐먹어. 돼지 형, 나랑 사귈래? 이게 200개라고? 좀 시시한데? 아니, 원래 200개는 그게 있어. 리액션을 이렇게 해주는 게 있어. 이렇게 내 방송에서 200개 이상 써주면, 이거 성대모사 중에 골라서 이렇게 하나 해준단 말이야. 근데 아미님이 이거 내가 보여준다고 하면 또 안 보신다고 하셔, 항상. 왜? 몰라, 이거 안 보시더라고. 내가 골라도 돼? 휴지 하나 가져. 내가 골라도 돼? 아, 저 물티슈. 아니, 빨리. 내가 아, 가져오라고, 물티슈! 네. 아미님, 제가 골라도 돼요? 이거 왜 골라? 내가 고르고 싶으니까. 아미님? 제가 골라도 될까요? 네가 왜 골라? 내가 고르고 싶다고. 대답이 없으시네? 아, 네. 오케이. 그러면은 나는 저팔계. 저팔계. 아, 그런 거 하지 마, 진짜. 알았어. 그러면은 골라, 그런 거 골라. 고라파덕은 저번에 봤어. 언제? 저번에 고라파덕 이런 거 아니야? 비슷한 거. 고를게. 퉁퉁이. 아, 왜 그런 거 고르냐고. 퉁퉁이. 퉁퉁이 해줘. 아, 막 나 이쁜 모습만 보고 싶고 그렇지 않아? 아니, 가끔은 웃긴 모습도 보고 싶어. 퉁퉁이. 나 도라에몽 옛날에 진짜 많이 봤거든. 퉁퉁이 똑같이 해야 돼. 아, 이거 해야 돼? 해야지. 아미님이 나한테 주신 거야, 권한을. 나 보지 마. 여기 봐. 이거 좀 민망해. 저기 보고 싶으신 분들은 권상우가 보고 싶으면 저 본인이 쏘시면 되거든요. 200개 쏘시면 해드리니까 보고 싶으면 님들이 쏘세요. 여기다 권상우 거리지 말고. 원래 술 한 잔만 마셔도 빨개져요. 알았어. 뚱뚱이 가겠습니다. 아미님 별풍선 200 감사합니다. 뚱뚱이. 나 보지 마, 진짜. 알았어. 너 갑자기 중간에 나 쳐다보면 나 끊을 거 하다가 중간에 끊을 거야. 알았어. 이것만 봐. 어. 지금 하고 있는 거야? 아니야. 빨리. 뭔 뚱뚱이야, 뚱뚱이는 진짜. 뚱뚱. 내 옛날에 도라에몽 진짜 좋아해서 그래. 퉁퉁이. 숟가락. 미안. 뚱뚱이 하겠습니다. 끝까지 봐야 돼. 그리고 진짜 만약에 안 웃겨도 웃어줘. 알았어. 되게 민망하니까. 근데 웃겨? 아, 몰라. 그건 네 개그 코드에 따라 다르지. 알았어. 안 웃겨도 웃어. 나 알지? 나는요, 뚱뚱이 권력대장이라네. 야, 너 친구 어딨어? 솔직히 별로 안 웃겼어. 알았어. 웃겼어. 완전 웃겼어. 나한테 이런 거 시키고. 권상우 시키고 싶다. 권상우가 빨리 충전해. 200개 쏴. 사람들이 권상우가 재밌대. 권상우 해주면 안 돼? 싫어. 서비스로?
아이! 알았어. 전성호가 얼마짜린데? 나 이상한 것만 시키고, 진짜. 왕주 상치 주지 마라. 사귈 거 아니면. 난 상처 줘도 되네. 닥쳐. 뭐라고? 야, 너 혼나야겠어. 아유, 방송이야, 하지 마. 방송에 너 이렇게 혼내면 안 돼? 응, 안 돼. 왕주의 매력 포인트는? 왕주의 매력 포인트. 나 이거 진짜 되게 많이 말한 것 같아, 지금. 원래 똑같은 말 하는 거 진짜 싫어하는데, 세 번째야. 네 번째인가? 왕주 누나가, 막 방송에서는 이렇게 해도, 막 실제로 만나면은 진짜 막 잘 챙겨주고, 막 소녀같이 막 도시락도 예쁘게 막 잘 싸주고, 그런 거에 진짜, 네, 누나 맞아요. 네, 그래서 되게 반했어요, 제가. 처음에는 솔직히 그냥 친한 누나로 지내야겠다 이랬는데 점점 막 진짜 너무 잘해주니까 아, 뭐라고 해야 돼? 아무튼 좋아서 사귀었어요. 자, 이제 슬슬 투표 결과 한번 볼까? 잠깐만, 이거. 아, 이거 사람들한테 떠. 그래? 자, 투표 발표하겠습니다. 솔직히 누가 더 아까운지 투표 시작했거든요. 자, 5초 세고 투표 발표할게요. 투표 마감할게요. 자, 5초 동안 해주세요. 자, 시작! 5, 4, 3, 2, 1, 땡! 그만! 됐다. 자, 투표 결과 한번 같이 보자. 자, 이거. 자, 왜? 아이, 어떻게, 이거 좀 흥미진진하게 보는 방법 없나? 흥미진진하게? 어. 뚠뚠. 아, 그거 말고, 그냥 보면 되지. 이거 손- 야, 우리 이거 그거 할래? 뭐. 맞방 맞기? 도찐개찐 나오면 둘이 한 대 맞고, 그래. 내가 이기면 근데, 단, 진짜 세게 때리기. 오케이, 콜. 콜. 이거 뭐라고 하지 마라. 오케이, 콜. 남자 때려. 아, 내가 너무 아파. 얘 되게 세단 말이야. 얘 진짜 세게 때린단 말이야. 얘. 나 안 봐준단 말이야. 그럼 너 이거. 알았어. 나 이거. 어, 아, 얘 진짜 세게 때린단 말이야, 얘. 빨리. 맞박, 난 제대로 맞을 거야. 제대로 맞고 제대로 때릴 거잖아. 응. 쫄지 마, 키 안 커. 클 것도 없어. 가만 있어. 가만 있어. 딱 대고. 가만 있으라고. 가만히 이러고 있어. 이러고. 야, 코 누르지 마라. 알았어. 뭐도 없는 거. 응. 아, 별로 안 셌던 것 같아. 좋았어. 잠깐만. 나 숨 쉴 시간 좀 줘. 나 이렇게 때릴까요? 이렇게 때릴까요? 아, 그건 아니지, 솔직히. 왜? 아, 아프잖아. 이거 별로 안 아파. 너 사랑하는 여자친구한테 그렇게 이렇게 세게 때리고 싶어? 아니, 살살 때릴게. 진짜 혈세 때릴 거야? 응. 진짜로? 응. 진짜로? 응. 에이, 눈 감아. 이걸로 때려. 응. 아, 이걸로 때려. 어. 진짜 이걸로 때려. 어. 이거 하지 마. 어. 진짜 하지 마. 알았어, 눈 뜨던가 그러면 빨리 맞아. 아, 손 잡지 말고. 아, 손 잡지 말고. 열중샷. 진짜. 빨리, 아파, 너 진짜 빨리, 아파. 빨리. 너무 아파. 아파. 아, 세게 못 때렸어. 아깝다. 또 해. 뭘 또 해? 또 해. 뭘 또 해? 뭐든 해. 뭐.